నల్లమల ఫారెస్ట్ లో ఎన్నో అన్ఎక్స్ప్లోర్డ్ టెంపుల్స్ ఉన్నాయి. అందులో ఒకటి ఉమామహేశ్వరం. ఈ ఉమామహేశ్వరం హైదరాబాద్ నుంచి 159 కిలోమీటర్స్, ఇంకా శ్రీశైలం నుంచి 86 కిలోమీటర్స్ అండ్ అచ్చంపేట నుంచి 14 కిలోమీటర్స్ వస్తుంది. శ్రీశైలం కి ఉన్న 4 ఎంట్రన్స్ లో ఈ టెంపుల్ ని నార్త్ ఎంట్రన్స్ గా పిలుస్తారు. మెయిన్ రోడ్ నుంచి ఈ టెంపుల్ చేరుకోవడానికి 2 వేస్ ఉన్నాయి. ఇలా హెయిర్ పిన్ బెండ్స్ ఉన్న రోడ్ లో మోర్ దెన్ 5.5 కిలోమీటర్స్ ట్రావెల్ చేసి వెహికల్ లో రావడం, లేదా ఇలా 600 స్టెప్స్ ఎక్కి రావడం. మన వేదిక్ స్క్రిప్చర్స్ లో ఈ టెంపుల్ ని చాలా చోట్ల మెన్షన్ చేశారు. అసలు ఈ టెంపుల్ ని విజిట్ చేయకపోతే మన శ్రీశైల దర్శనం కంప్లీట్ కానట్లు. ఈ టెంపుల్ యాక్చువల్లీ ఒక కొండ లోపల ఉంటుంది. పెద్ద పెద్ద చెట్లు, మౌంటైన్స్ తో కవర్ అయి ఉండడం వల్ల ఇక్కడ సన్లైట్ చాలా తక్కువగా ఉంటుంది. సో ఇయర్ మొత్తం ఇక్కడ టెంపరేచర్స్ బిలో నార్మల్ ఉంటాయి. టెంపుల్ పక్కనే పాపనాశనం ఉంటుంది. ఇక్కడ సీజన్ తో సంబంధం లేకుండా 365 డేస్ వాటర్ ఉంటాయి. హైదరాబాద్ శ్రీశైలం రూట్ లో నల్లమల ఫారెస్ట్ ఎంట్రన్స్ కి ముందు చిన్న డైవర్షన్ తీసుకుంటే ఈ టెంపుల్ కి రీచ్ అవ్వచ్చు. ఈసారి శ్రీశైలం విజిట్ చేసినప్పుడు డోంట్ మిస్ దిస్ టెంపుల్. సో ఇంకెందుకు లేట్, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసి ప్లాన్ చేయండి.